好了，快随为娘回房去吧。 母亲。 快走吧，啊，来，快走吧。 不，我就是要在这里。 哎，王妹，王妹。哎呀，小姐又来了，来，我们快进去，快进去。 大汉年纪73，阎王请我去做神仙，我说神仙不要做，还有大事在人间。想想我叶阿三，从小挑过货郎担，做豆腐拿米面，赚来家私一大片。生出儿子有两个，可惜不能中状元。老大媳妇不生子，噼里啪啦转生女儿张，大要我去赔钱，老二总算能争气，生了个宝贝孙子传香烟。我昨日夜里做个梦，梦孙儿得中状元，耀武扬威做大官。哎，宝贝，宝贝，快出来！ 爷爷。 哎，知道吗？爷爷送你一样好东西。 什么好东西？ 哟，好，好，好，拿去，拿去。哎，子文。哎，过来，过来。 哦。 这是一只铁头大将军。 哦。 爷爷我花了一两银子给你买来的哦。 爷爷真好，爷爷真好。哦，铁头大将军。 爷爷抱抱。 哎，哎呀， 哎呦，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 哎呦。 你不在书房好好读书，怎么私自跑了出来？你， 好了，搿还能介想做啥？来，去。 爸爸，喏，哎。 站住！我跟你讲过的事情，你都想好了吗？ 啊，不知父亲所言何事？ 你个假痴假呆，我已经跟你讲过好几次了，你那个媳妇不会生儿子，我要给你娶一房小的来。 父亲，我停妻再娶，于理不合呀。 你这是怕老婆啊？你要知道，不孝有三，无后为大，你要我断子绝孙啊？ 这…… 哎呦，不要这个那个，媒人我已经请来了。 严太公， 啊？ 严大爷，啊。恭喜恭喜呀！ 哦，三婶娘，这喜从何来呀？ 严大爷，我相中了一门好人家，那姑娘人品端庄貌似花，阴阳先生算过命，要生儿子的。 三婶娘，这万万不可啊！ 什么话？哎，我说了算，就这样定了。 爷爷，爷爷，我不要爹爹讨小老婆。 啊，你懂什么？啊，你来这里做什么？ 爹爹，我不要。 父亲，我膝下已有此女，实在不想再娶妾了。 哼，女儿，女儿，女儿有啥用？我要你生儿子，传宗接代。 哎呀，父亲，这美似在身，丑似在天，即便娶了妾，不生儿子也是枉然啊。 啥？哼，你是读书越读越聪明了你。 此时我决难聪明。 哼！好好好，就算你没有这个儿子，哼，还有老二会替我传宗接代的啊！我不求你啊，你不要后悔你。哎呀， 爷爷。 去去去。哎呀，个女儿子读书有啥用？ 哎，李太公，哦，这么晚去？ 三婶娘。 啊，不要这个，就说我白跑这一趟。 三婶娘，只要做媒，日后为我家画眉找户好人家才是。 一定一定，画眉姑娘，我是喜欢的，这门亲事啊，我包了。 好，多谢。 哎，李太公，侬不要放弃啊，李太公。 爹，我不要做媒，我要读书。 儿啊，你要是变成个男孩儿，那就好了啊。 真的吗？变成个男孩儿就好了？ 回房去吧。 嘿。 唉，还是教教书，解解闷吧。好，子龙、玉郎， 哎。 你们到外边来读书。 啊。啊，没什么，没什么。 啊。还不快快坐下。 哦。 啊，方才我们又到哪一课了？ 学而时习之。 好，我们再学一遍，我教一句，你们跟一句。 是。 子曰。 子曰。 学而时习之，不亦说乎？ 学而时习之，不亦说乎？ 有朋自远方来，不亦乐乎？ 有朋自远方来，不亦乐乎？ 人不知。 哎呦，哎，你。 你我无脑。 是他先，是他。 好了。玉郎啊，你父亲在世之时，与我是同窗好友，我看你孤苦伶仃，与我家有一线之亲，让你陪伴我侄儿读书，怎可完璧？ 学生不敢。 侄儿啊，侄儿，你名叫子龙，都是盼子成龙，可是你就是不学好样，方才定是你挑起事端。 哎妈，这是爷爷送给我的，你还给我，还给我。 拿去。哼。这样吧，你们二人以学而时习之为题，各写一篇文章上来，要是写不好，休怪我打手心实相。 哦。 去吧。 是。哎，玉郎哥，我们去点学生，我不去啊。 唉。天下无难更可叹，冯无名专为侄儿做寿事，只弄是严家三代单丁子，还礼道亲无羞耻。我虽有女儿甚聪慧。真乃是女为不是男儿志啊！ 父亲在上，孩儿拜见。 你是谁呀？ 我就是你的儿子呀。 哎呀，儿啊，你我这身打扮啊！ 爹爹膝下无儿，每日叹气，还要受气，我就变个男儿，让爹爹高兴高兴。 哎呀，儿啊，这望梅虽能止渴，化冰岂能充饥？你换了衣衫，虚有其表哦。 换了衣衫，我就可以进书房读书去了。 哎，这男女授受不亲，怎可同窗共读？更何况，这女儿读书又有何用啊？ 爹！ 这万万不可。 爹爹，我做了一首诗，请爹爹看。 哦，我儿还会作诗，好，待为父看来。莫道女儿不丈夫。哦，莫道女儿不丈夫，蛾眉难得尽诗书，怎能天下同冠戴，碧扫龙舟进帝都。呀，碧扫龙舟进帝都。哎呀，此诗当真是你写的？ 哎。 哎呀呀呀呀！看他小小年纪有此才思，有此气概，倘若是个男孩儿，日后定成大器呀。 爹爹。 哎呀，可惜呀，可惜。 还请爹爹指点。 儿啊，你当真要读书？好，为父还上房中教你。 多谢爹爹。 起来，回房去吧。 哎。 好。啊，走吧。钱？哎，哪里来的钱啊？ 你猜猜看。 爸爸欠你的？ 不是的。 爷爷欠你的？ 也不是的。 可是啥地方来的呢？ 哎，妈，哎呀，我告诉你啊，是我对蟋蟀赢来的。 哎呦，哎呀，真是妈个孝顺儿子哎！哎呀，宝妹啊，来来来，快吃莲子汤。 哎呦，我不要吃。 啊？哎呀，宝贝啊，哎，蜜甜蜜甜的呢？哎呀，快快吃！ 哎呀，不要吃了。 哎呀，喏喏喏，哎呀，啐啐啐啐啐，哎呀，啐啐啐，搿么侬到底想吃啥呢？ 我想，哎，我要吃月饼。 月饼来哉！喏。 爸爸，你这是我肚皮里的蛔虫啊！ 我早就猜到你想吃月饼了，宝贝儿子哎，来来来，吃月饼嘞！来来来来来来，拿拿。 呸！太甜太甜， 太甜啊。 这月饼啊，只配喂蟋蟀。 是咯，如此暴殄天物，成何样子？ 阿哥，子龙还小，还不懂事了。 哎呀，贤弟，你们把他宠坏了。 哟，大伯，你是哪里话来？你是我们子龙生来笨，读书不好吗？ 侄儿生来聪明伶俐，可是这读书嘛，心思比不上周家的孩儿，连我家的女儿也远远的不如。 这就要怪你大伯的不是啦。哎，你为何不管？为啥不教呢？ 当真要我管教吗？ 对对对对对对，阿哥啊，该打就打，该罚就罚。 好，玉郎， 哎。 出来。 哦。 子龙，你也站到一边，过去， 过去。哎呀，过去， 过去。 子龙、玉郎，方才叫你们作文，事先讲过，文章写不好， 打嘴心10下。 那就交上来吧。子龙，你的文章呢？ 我呀，大伯，我高兴就说啥啦？子龙的文章嘛，在这里。 文理倒也通顺。 耶，宝贝儿子的字写得不错嘛。 这是玉郎做的啊，子龙的文章在这里呢。啊，哎呀，你看子龙都写了些什么呀？ 啊，画了介大一只乌龟呀！ 你们说， 这是什么文章啊？ 该打不该打？ 该打，该打，该打。 子龙，过来， 过去，过去，过去。 把手伸出来。否则要加倍的打。为啥我的孙子？好了，为啥打我的孙子？哎呀，母亲，侄儿他读书不肯长进，因此受罚。 啥？打一打就长进啊？好，我今天也来打一打，你把状元给我拿来呢？爹爹息怒，爹爹息怒。 是是是，岂有此理！去，把你那个不会生儿子的媳妇叫来，我有话讲。啊，走。不成，叫你坐下。 见过公公。 罢了，你们都听我道来。我严家家有家产不求人，只盼望子孙兴旺耀门庭，不讨你读书未能状元中，更不该只身独女不添丁。童女儿该是经商人士，你生下个雁门后代宝贝孙。光宗耀祖全靠你，只不惜有人借故来欺凌。今日里当着儿孙传家训，百年后严家不准把家分，不讨你不肯娶妻断了后，从今后全部家产归我孙。你们都听见了吗？ 哦，儿孙遵命。 大媳妇。 媳妇在。 你既然不会生儿子，在家里也没有什么事，从今之后，家中烧水劈柴、烧饭做菜、浆浆洗洗、缝缝补补，都要你多费心了。 哎呀，媳妇， 媳妇遵命。伯母。 哎呀，这周家的孩子也不要在这里读书，免得惹是生非，明天让他回去吧。 哎呀，父亲，他爹爹临终之时曾以此儿相托，更何况与我岂有一线之亲，怎可？ 呀，我早就看出来了，爸爸是想把画眉许配给他，好做个姑表亲。 嘿嘿。即便如此，那又怎样？ 公公，玉兰生得是好看呀。伯母，如今他周家一贫如洗，你把画眉许配给他，真是有志气呢。婶娘，可不能以贫富看人。啊？公公，他怎么以贫富看人？ 哎呀，好了好了，你画眉嫁鸡嫁狗，我都不管了。是吧？ 哎。 我们走。 啊，公公走好。啊。要了。比老虎，只称我比相公。如今是达官贵人么斗雪山，赌场扮戏么该斗中。今日来，邢少师多么触霉头。哎，去找人，颜子龙，颜子龙，哈哈，子龙。这两天怎么不来玩玩这个呢？ 本钱都弄光了。 哎，你爷爷不是说过吗？你家的财产都是谁的啊？ 哎，侄儿都是我的。 哎，只管拿来用用嘛。 哦，你叫我到家里去偷啊？ 哎，你看，你看，哎，自家屋里的东西，怎么叫做偷呢？ 不叫偷。 这是你把银子拿来，哎，我一定包你赢。 包我赢？ 包你赢。 真的？ 哎呀，骗你是你孙子。 哎，那我 啊，我在大门口等着。哎，你把铜头圆扇带上。好，我在大门口一定等着你，一言为定，一言为定。 你等等。 好，好。 哎，拿自己家的银子不叫偷，嘿嘿，拿银子去嘞。喂喂喂喂喂，大妈，我妈叫你倒垃圾去。 母亲，哎呀，母亲，你坐在那里，还不休息休息？哎，让我去洗，来。 哎呀，婉妹啊，女儿长大了是不能出门的呀，要是被爷爷婶娘看到了，又要说三道四。 哎呀，母亲，让他们出去。哎，来， 哎，婉妹，婉妹。 纵有此番运气差，不该出门翻雨下。不料天时雨下秋，日光灯前病交加，到头来是丞相的命石梁。唉，我垂头丧气，转回家。哎呀，呀，爹爹回来了！ 宝贝儿子啊， 爹爹回来了！爹爹，你回来了啊？ 官人，哎呀，你回来了！哎呀，一路辛苦，哎呀，发财，发财， 发财！哎，爹爹发财，那送我什么礼物啊？啊，来，来来来来来来， 哎，发财，发什么财了？倒霉了。 300两银子都花光了。 花光了。 啊，哎呦，晦气！ 晦气！ 晦气！还生了一场大病哩。 哎呀妈！哎呀，你快把这件晦气衣裳脱下来，哦，免得把晦气带进门。 那，哎呀。 子龙，啊？把它拿到河边去，叫你大妈洗干净。 哎，洗干净。 哎呦， 你个晦气鬼啊！ 晦气，晦气，真的晦气， 晦气鬼！10两银子。哈哈，天无绝人之路啊！也无吉人指路。哎，把这件衣裳拿去叫他洗洗干净啊！ 慢着，你说的他是谁啊？ 是你娘啊。 我娘？是你什么人啊？ 是我的伯母嘛。 既是你长辈，你为何如此无礼？ 啊？哎，这有什么了不起啊？ 啊，你 拿去洗了。 我不理你，什么晦气衣裳，不许你洗。 哼，爷爷说过，衣裳就是要归他洗的，他不洗，那你洗。 我偏不洗。 不洗。好好好，我看你洗是不洗。呸！ 玉郎哥哥。 哦，王妹妹。 你不高兴呀？ 啊，没有什么。哦，这件衣服是要洗的吧？ 你一定有什么事？ 啊，没有什么。 你快告诉我吧。 真的没有什么。 你信不过我？ 哦，画眉妹妹。今日里天高气爽好去逛，玉郎我面对青山独文章，猛然间来了猪笼将我骂，埋怨你画眉不肯洗裳，他无端打我一巴掌。 哎呀，城门失火杨洁自已太荒唐。玉郎哥哥，都是我不好，又害你受委屈了。 哦，这怎能怪你呢？ 让我看看，还痛吗？ 啊，不痛不痛，我看见你呀，就不痛了。 哟，还未成亲，就在这里眉来眼去，搿种事情啊，要是拨人家看见，真是有点难为情哦。 哎呀，婶娘。我们没有。 哎呀，好了好了，少说两句，快去找我的衣裳。 衣裳？哎呀，会不会叫他洗掉了？叔父，是不是这一件？ 哎，对对对对对，就是这一件。 还没洗过呢。慢。 哎呀，银子，我的银子呢？啊？ 是？什么银子啊？ 我放在袖口里的10两银子，怎么我不见了呢？啊？ 叔父，放在纸笼头在地上，哎，定是银子呀。 哎呀，是啊，定是银子啊。 哎呀，我记得清清楚楚，这10两银子就是放在我的袖口里的，怎么会不见了呢？啊？ 哦，我看还是拿出来吧。 婶娘，你叫谁拿出来呀？ 咦，谁拿去了嘛？谁就拿出来呀？ 你，哎哎哎，你们可叫我听着，这10两银子是我封箱底的银子，上面还刻着姓名的，要是查出来呀，大家的脸上可是不大好看呢。 母亲，你究竟拿了没有啊？ 母亲，女儿就是再苦再穷，也不会拿人家的银子。 好，那玉郎，你呢？哎呀，姑母，玉郎我就是饿死也不。啊。婶娘，还是问问你家子龙吧。 子龙？子龙嘛，是我个儿子，子龙的银子还是自家屋里的银子，为啥要偷自家屋里的银子啊？呀，那三个人串通起来做戏，真是好看哟！ 啊， 我们认出了就好。婶娘，婶娘说话好本事，把我母女才看清，血口喷人不讲理。我们要问你有真没有病？ 哎，华梅，你少讲两句好不好？ 哎呀，姑母啊，你还当啥个正经啊？好了，这10两银子就算我送给你用好了，不够嘛。那一串了洋房，那一串了洋房，了不归我情愿在家关了，就当你。 是算的，算的。 哎呀，不得了了，你家的门里出了家了。 家娘子进去的。上上的，好的，好的。 姑母，母亲，姑母，母亲，母亲，姑母， 听此言，我开门去多在心，又难出来，又难逃。下画眉，叫我靠何人？画眉，我亲画眉。母亲，我们走吧。母亲，一言不动天定心，只怕最后要将你一见伤心不用追，你娘子是许大亲。你郎，你快去寻找此路人证明吧。 好。 我要不走呀。 哦，哎呀，画眉，哎呀，这事不可的，哎呀，我怎能去得？ 你不去，我去。阿弥陀一声，救救我！ 画眉，哎呀，画眉，不可要松手哦。 母亲，我要为你辩明冤枉。 哎呀，画眉，不可啊！哎呀，不可啊！画眉，哎呀，不可啊！哎呀，画眉，哎呀，不可，画眉，画眉， 画眉！ 这骨头到哪里去了啊？哎呀。 到了和尚，到不了庙。 哎，真正气死我了。 快坐下来歇歇。哎呀，公公啊，公公，侬千万千万不要生气。哎，生气嘛，是要生怨气的呢。公公啊，我老人家要是有个三长两短，叫我做媳妇的，那个做人啊。 唉，看来还是你孝顺啊。哎，画眉呢？ 哎，大概有两日了。 哎呀，出丑，真是出丑呀！ 公公啊，这就叫女大不中留。依媳妇之见，不如趁早让他们成亲，要不然呀，只怕…… 怕什么？ 伯母早就想找个上门女婿，将来好夺你的家产。 只要我活着，不要做梦。 哎呀，公公哎，侬还真不晓得啦！啊，哎呀，哎呀，罪过罪过，真当罪过了。伯母她每日烧香拜佛，咒侬公公早死。 啊，她还咒我早死？哼，我要她好看。 公公，这真是无中生有啊！ 你还有脸来见我？哼！严家媳妇到了外头，媳妇变成了贼骨头，叫你烧饭你偷米，叫你烧菜你偷油。今日里一脱20银10两，害我老脸，害你是你竟敢每日烧香拜佛。哼！我恨不得这令桃儿把你休。父亲因何如此生气呀？ 你媳妇变成贼骨头了，她做了什么？你去问她。 哎呀，娘子，这究竟是怎么一回事啊？ 公公，冤枉！媳妇怎敢烧香把你追，千冤枉，烧来我虽从寒门子里宁可死绝不退，我家到严家20载，一人下去做卖女，谁知人人都生气，我也会与破当头。公公啊，无须休书赶我走，这严家留下来是也难留。只不过无端无言我不受，明辨是非方罢休。敢分画眉婚事了，我自认你绝不 退。哎呀，娘子！ 什么娘子？哼，她要剃头，就让她去剃；她要当尼姑，就让她去当。 哎呀，父亲，总不能毫无证据冤屈好人呐。 你也与我滚！ 爷爷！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 爷爷，画眉她女扮男装，跑到大街小巷，被我当场捉住了。 哎呀，哎呀，翻了，翻了！ 画眉，你这是出的什么丑哦？ 爷爷。 哎。好啊，画眉，你乔装改扮，去到赌场，你猜我屁痛！ 好，打得好！ 这银子就是你偷的吗？我怎么也冤枉你嘛？ 哎，爷爷，拿自己家的银子，这不算偷哦。 哎，不算偷，哎，不算偷。 啥？不算偷？我看嘛，就是偷。 啊，娘，银子是我拿的。 母亲，真相已明，我们回吧，慢。公公，媳妇有几句话，不知当讲不当讲。 哎呦啊，你就讲嘛。 我家子龙，就算是偷，也是偷自家屋里的银子，无啥不光彩。不像人家小小年纪，要当子吊到大门口，女扮男装都上阵。哎呀，公公哎，这种事情啊，要是这样下去，我这个老脸可往哪里放呀？ 哎呀，养女不教是受得了。 哎呀，爷爷，你真糊涂！ 啊？ 他说你糊涂呢。 啥？我糊涂？哎，嘿嘿嘿，你聪明，我还会乔装改扮嘞啊！这身衣服是哪里来的啊？ 哦，爷爷，我，他， 哎呀，你看，你看，还没成亲已经乱成这个样子，哎，衣服都颠倒穿了嘛！哎呀， 这，爷爷， 哼，哎呀，人家今日出进去，画眉你读书越读越下流，既然你大不中留，早日成亲免烦愁，明日拜堂与我走。人家不准把许留。这个父亲，你看画眉和玉郎年纪尚幼，如此潦草，恐怕不妥吧？ 那么，那么， 叫玉郎一个人先给我滚蛋！爷爷，玉郎蒙你家养育多年，感恩不尽。我不再连累画眉，我现在就走。好了，好了。 父亲。那好，就照我的办，明天就拜堂。啊，这女身无分文，这千里迢迢如何走法？我这个当叔父的呀，该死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 ！哎，我不是把这10两银子啊，哎，娘子啊。 客堂待客吃酒，到戏房门口来做啥呀？ 我是随便走走，嘿嘿，随便走走了。 你腔我调，人有几根骨头几条筋，难道我还不晓得呀？ 娘子啊。 拿来。 什么呀？ 拿来。 哎呀，没有啊。 拿来。哎，我早就看出来了。 哎呀，娘子啊，做人啦，不要太过分。 侬这个晦气鬼啊，侬个败家精啊，侬还要充当阔气，拿自家屋里个银子去送人。 哎，不好，有人来了，喏，喏，喏，有人来了。 公公啊，侬也到戏房里来走走呀？ 哎，嘿嘿嘿，刚才三杯老酒落肚，心想画眉虽然不好，总是我家的亲生骨肉。他们明天就要走了，我给他们送一点银子当路费。 公公，您真是菩萨心肠啦。那么，您准备相送多少呢？ 哦，此去路不少，10两总是要的。 啊，10两？公公虽得家书啊，一出手就是个10两。哎呀，只怕以后的麻烦事还多着嘞。 哦，那么送5两啊。 哎呀，公公哎，5两嘛，啊，太多。 啊，5两还太多。那么侬要送多少？ 哎，喏，1两，1两。 1两啊。 心意到了嘛，就好了呀。 哎，嘿嘿嘿，心意到了嘛就好了。哎，好好，我看，哎，耶，只有一个2两头。 哎，那么我找侬1两。 哦，哈哈哈哈，啊，耶。 哎，哥哥，拨我来。 耶。 哎呀，拨我来，耶。拨我来呀，公公请。与活路一同走，若要死时同归去。 画眉，画眉。画眉。啊，画眉，只是这风霜雨雪，千里迢迢，你我身无分文，如何行走呢？ 啊，女郎，也有银子给我们呢。 啊，哎呀，那你为什么不早说呢？哎呀，这就好了，呀，这就好了。来。啊，哎呀呀呀呀，这一两银子如何够呢？ 这怎么办呢？ 那你我只能一路叫花讨饭去了。 女郎， 哎呀，哎呀，画眉，不要哭啊！不哭，不哭啊！画眉啊，不哭啊，不哭啊！好了， 不要难过，明天就要离别，你们母女再去好好聚一聚吧。 哎，多谢三婶娘。画眉，女儿。是母亲来了。哎，哦。母亲。 哦，岳母。 老。 岳母，哦，来，请坐。 哎，母亲，请坐。 哎，岳母来，请坐。哎，请坐。请坐。 母亲。妻，你儿子的离家去，好比是将我心肝头远走高飞，我这里有美名5两，侬不要言少。啊，三叔婆，收下吧。哎呀，收下吧。三阿某个心头。 哎呦，爷爷，哎呦， 这是宝贝儿子啊！ 哎呀， 这是宝贝儿子。爷爷啊，你这铜钿大将军啊！ 今朝是你姐姐洞房花烛，你把新房挖了介大一个洞，你真是太不讲道理了。 哎，房子是我的，不用你管。 你是 啊。哎呀，自己的房子挖个洞，搿有啥关系了？反正明天他们也要走了啊。 你这个老不死！ 啊！哎呀，你敢骂我？你与我滚出去你！ 啊！ 你与我滚出去！ 你不要下去啊！没有好结果， 你与我好来！ 东北大将军倒掉了！ 啊！哎呀！天堂，也请他认父母，打死郎会同玉郎共商量。玉郎，玉郎，兄长不知到哪里去了。老爷，请用茶。童儿，你去叫张医生前来一趟，说我有急事。你请张医生。 来了，来了。小小官儿18品，南阳府中做一人。人都说七品芝麻个小县令，我好比芝麻绿豆，绿豆芝麻个梦人。祖父兄早死于亲，叫我随从于大京，连本带帽后压惊。正好比老虎追到脚跟。 咦，张医生，你来得好快呀！ 下官不敢耽搁，立刻就跑来了。 啊，请稍等。 哎，是，是，是。 禀老爷，张医生奉诏来到。 有请。 有请。有请。拜见知府大人。 啊，快快请起，请坐。 是，是，是。我还是站着舒服，站着舒服。 坐下好说话。 哎，如此就失礼了。 张医生，请你前来，非为别事，是有一件私事拜托。 大人有事，只管吩咐，哪怕上天入地，赴汤蹈火，下官一定办好。 匹夫这等难事啊！ 哦。你此去钱塘，妆已没了，顺便把我的岳父岳母接到这里来，你知可否？ 当然可以，当然可以，当然可以。不过大人你还应多接一人才对呀。 哦，多接一个何人啊？ 就是大人的贵夫人啊。 哦，不用，不用了。 大人只接岳父岳母，为何不接贵夫人呢？ 这个嘛，你不必多问。 是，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 是。 这里有书信和银子，交与岳父，让你费心了。 大人放心，大人放心。 送客。 哎呦，下官告辞，下官告辞。大人留步，大人留步。我在张浩个官船过道，尊敬弟子一句就到。门上有人吗？ 来了。哎呀，原来是位老爷。 哎呦呦呦呦呦！哦，罢了罢了。 老爷到此不知有何建议？ 你家可姓严？ 正是。 你通报进去，就说我来拜见你家老太爷，有喜事相告。 好，请。 请。 好，有请父亲。 叫我何事啊？ 有位贵官到此，说是要见父亲。 哦。 哦，哦，哎呀，关关到此是老头。 哎呀，万万不可！哎呀，来来来来，老太爷在上，请下官大礼参拜。 哎呀，只有命拜官，哪有官拜命的道理？ 来来来，老太爷请坐。 好好好。 哎，老太爷，我是特地向你报喜来的。 嘿嘿，早上乌鸦叫，知我么寻不到，这厢要到早，原来喜讯报。 老太爷，你家女婿周老爷已经做了高官了，现为洛阳知府，等下官来迎接老太爷、老夫人前去同享富贵。 哦哟，人我三千，我只有两个儿子，没有女儿，哪里来什么女婿呀？ 哎，有书信在此，不会弄错的。哎呀，一定是你老人家年纪大了，把女儿女婿都忘记了。 搿种事体也会忘记个？ 不信，请看书信。 书中见到岳父大人，言不讨亲戚。哎呀，父亲，此信是写于我的呀。 啊，哎呀，原来老太爷是你呀！哎，刚才下官多多失礼，多多失礼。 请起。 哎呀。 哎呀呀呀，父亲大人，我女婿高中做了官啦！ 啊，是你女婿做官啦？ 是啊，是啊。 是人家的儿子，也不是你的儿子了，有趣的是。 啊？哎呀，这个老人家的脾气倒也是古怪个，哎，我们不去管他。哎呀，老太爷啊，喏，这是你女婿交给你的银子。 哦，好。 信中两意说明，要你和老夫人前去洛阳。老夫人呢？ 啊，她尚在泥庵之中。 啊，在泥庵中，快去把她接出来。 好，请。 哈哈哈哈哈哈！啊，如今他家的地契、田契、房契，全都在我的手中啊。他家的财产啊，全都是我的了。哎，二位是衙门官差，哎，多多照应。只要你们把他赶出门去，我一定重重地酬谢。 酬谢多少呢？ 每人纹银50两。60两。哼。 不要我，太不像样了。 哎呀，每人纹银100两。 好，搿一档银包在我们身上了。 那就给我封封封。强盗！你们这批强盗！哎呦，强盗！哎呀，我的亲呀！小窗外偷凝亮。如今是吃喝嫖赌败家当啊！想不到今日成亲见世光，我望子成龙变梦乡。娘子，我先走一步了。 你到哪里去？子龙，子龙，子龙，你在哪里呀？子龙啊，子龙！ 哎，龙！ 是。哎呀，哎呀，还我，哎呀，还我呀，还我呀！ 不要乱哭乱叫了，你老公已经在里面上吊了。 官人，等等 我！走！ 混账个东西，这里是我家，你们侪该滚出去！哎。 如今这财产性币，全都是我毕老虎的了。 是我话也不算数，这里我说了算。 什么？啊，你把财产全都传给了子龙，谁人不知？是。哪个不晓？ 连官府都一清二楚了。 你们办不到。一声子龙不能给，倾家荡产才不给，老头上一声官人，只身无权分家财，我一个子儿不得，一张状子高不得。一告你身偷千金，二告恶棍杀钱财，三告强盗李老虎，妖棍不把你们千刀万剐，万剐千刀变人灰。 李老弟，你要告状？ 我要告状。你笑什么？ 要告就告到我们手里来了。 哎，严老三，哎，我来问你啊，你这些家产是从哪里来的啊？ 是我辛辛苦苦一辈子赚来的。 哦，赚来的。嘿，你伙同江洋大盗到处抢劫，还当人家不知道啊？ 要你个舌头！ 哎，官府正在追查，你要告状，正好拉你去坐监牢。 嘿，我要找我的孙女婿去，哎，我孙女婿已经也做官了。 哦。 哎。 哎，我来问你，好像当初是你把他们赶出门去的啊？哦，现在想请他们回来了。当心，当心把你抓去坐监牢！ 天哪！ 哎，又死了一个，两个都上吊了， 上吊了！ 是谁上吊了？ 是你儿子和你媳妇啊！ 哎呀！哎呀！哎呀！ 哎呀！你身上这件衣裳好像也是我的吧？ 啊！哎呦！这滚！年纪活到79，月郎，郎妹，月郎。 何事？ 咦，大爷，老爷吩咐，请大爷将近来所作的文章送给老爷看看。 老爷不是已经看过了吗？ 啊，不对不对，是老太爷要看。 哦，原来是岳父大人要看我的文章嘛。 咦，老太爷是老爷的岳父，怎么你也称起岳父来了呢？ 啊，这个嘛，一时叫错，何足为怪。童儿，把文章交给老太爷。下去。 是。 哎呀呀，好险呐！方才先把真情露，也是大爷太糊涂，都只因为兄弟兄妹弟弟弟，气不气来夫不夫，夫妻兄弟轮流做，全家老少乱称呼。 哎呀呀！ 兄长。 啊，贤弟，公务办完了吗？ 公务已完，可为岳母大人拜寿了。 如此甚好。 童儿，有请岳父岳母。是，有请老太爷老夫人。童儿，你等到外厢用酒去吧，自有官人一礼福见。是。哦，快快起来。 母亲，岳父。母亲，今日是你寿诞之际，容女儿敬上一杯。秀才不多少，名落孙山本平昌。方才游吟读文稿，刮目相看好华章。我贤婿文字大进非小科，待来年大比天下光文章。 多谢岳父夸奖。 啊，贤一起来。 老爷，禀老爷，有人定要去见，方才说过，外人一律不见。他不听劝阻，已经闯进来了。 啊，夫人，我们暂且回避。 请。 好。 童儿，他是何等样人？ 他说与老爷是亲戚，又是同窗好友。我是同窗好友。 哦，让他进来吧。 是。 倾家荡产，两手空空，来找继父，通融通融。啊，继父在上，子龙这厢有礼。 子龙，是你？ 呀，原来不是继父，倒是我啊。 你来做甚？ 姐姐呀。自从姐姐离家中，我是日夜思念几成功。想不到姐姐乔装到观中，你荣耀我归风。 你究竟来此做甚？ 多则为天降大祸遭天祸，扫清家财两手空，爹娘上吊去寻死。爷爷差在无影啊中，今日他来寻姐姐，还望救我一时穷。 怎么？如此说来，叔父与婶娘已经不在人世了。 是啊。 爷爷，他到哪里去了？啊？ 我也不知道啊。 如此说来，家中财产都被天火烧光了。 是啊，烧得一点不剩，挖脱精光了。 此刻，子龙须将抬起目，鬼话连篇理不通，天火竟能烧房屋，天上地下真烧空。分明倾家荡产遭大祸，气死爹娘两命中，留下爷爷命不管，还金瓜来到南阳当秋风。 就算照你所说，难道你就不管我了吗？啊？ 今日银子10两，回去寻找爷爷。 10两？哼，笑话！ 再加10两，快快回去吧。你自己掂量掂量，你头上这顶乌纱帽，难道就值这么一点点吗？啊？ 那，你究竟想要多少？ 不多，那，这个数。 50两。 好。 难道竟要500两？ 不，至少5000两，少一两，我就不走。 可恼，可恼也！娘呀，妻子恨之浓，你敲诈胡兰心太凶。我不曾贪赃枉法害百姓，年纪不过受清风。后来去看5000两，你任凭那多年时空，你有何难言去做梦？快快给我滚了出去！若不然，天理国法绝不容。 哼！骂我无赖便无赖，说我欺蒙便欺蒙，5000两银子就难找，若不然，到时朝廷上举重。你女扮男装，欺君贼，要叫你断头台上血雨红。 来人，来人啊！将这无赖与我轰了出去。 来！走。 腊梅，出了什么事？ 什么事啊？ 出了什么事？没有什么，没有什么。老爷！禀老爷，方才赶走了一个小的，现在又来了一个老的，也说是老爷的亲人。 原来。她是画眉呀。姐姐，我是画眉呀。 母亲，画眉。画眉。岂否无事卷帘退朝？ 啊，启禀万岁！南阳知府周春梅，原是女扮男装，欺君罔上，万望严办。 哦，竟有这等之事？ 事关国体，老臣已将周春梅押解来京了。 万岁未曾下旨，此案尚未查明，你就将他押解来了。 好，事情早已明白，铁证如山，有证人在此。 传证人，传证人。 证人上前。小民叶子龙叩见万岁，万万岁，太后千千岁。 叶子龙，你怎知周春梅是个女子？ 周春梅原叫华梅，是我的姐姐。 哦， 我姐姐欺君罔上，指望我大义灭亲，还望赏我一顶乌纱戴戴。啊！ 此人卖计就勇，好生胆薄，叫他退下，听候宣召。退下，听候宣召。 是。 传华梅，传华梅。 华梅上前。 华梅，可是你女扮男装，浑身可藏？ 这是。 可是你欺君罔上，骗取功名？ 这是。 大胆！你身为女子，因何不守规矩，竟做出这等之事，究竟是何道理？ 啊，太后，何必多问？如此妖孽女扮男装，理当推出斩首。 推出斩首。 推出斩首。且慢。哀家要先问个明白，难道你们就不许我问么？ 奇怪。画眉，你去将剑影二哥与我细细道来。 太后，容禀啊。公心上。好一个出类拔萃华美女，我与世道争平衡。众爱卿，念他一心孝父母，方为开恩，还可再商量。 啊，太后，朝廷王法，却难更改呀。 太师言之有理。 此乃天经地义。 哼，凭己私人，乱了天下，无人干政，理当问斩。 呀，张太师岂当权欺人，人什么无人干政不当赢，他见着华美将怒骂，问他在营堂何情。啊，张太师。 啊，臣。 今日之事，你醉翁之意不在酒吧？ 哎呀，太后，此话从何说起呀？ 你口口声声痛骂无人干政，我也是个无人，你不是在骂哀家么？ 哦，哎呀，太后，老臣岂敢呐！ 皇上年幼不能自主，哀家不得已而助力朝政，照你看来，也是大逆不道的了。 哎呀，太后，老臣不敢呐。 你根本没有将哀家放在眼里，真是欺人太甚。 是。 退下，退下。 是，是。 朝天官。 太后。 将华美打开枷锁，赦她无罪。 是。 谢太后。 免礼。 启禀万岁，严世龙在宫殿之内窃盗金银珠宝，已被当场捉住。 如此贼子偷盗圣心，欺师变样，卖技求荣，实在该死。 下面 下面下面下面，听候抓获。 是。 华美。啊，太后。此乃你家家事，你看如何发落才好？ 啊，启禀太后，我爷爷正在宫门之外，家中之事，啊，还需问他为好。 哦，严太公是何许之人？哀家倒要见识见识。啊，华美，你该换衣裳去吧。 是。 传严太公上殿。 传严太公上殿。 严太公上殿。 哎，来了，来了，来了。年纪活到81，阎王请我去吃鸡，我说鸡肉咬不动，我这还要见皇帝，金銮宝殿闯上去，拼着这条老命保孙女。满殿官儿好神气。不知皇帝在哪里？哎呀，哦，哎呀， 在座各位 啊，哦，耶，是个小王子嘛。 哦，参见万岁，太后千岁。 叶太公，你做的好事。啊。你家教不当，后患无穷，王妹女扮男装，骗取功名，该当何罪？ 太后，王妹她在哪里？她在哪里呀？ 已经绑赴法场，就要斩首了。 哎呀，大爷太后，千错万错，都是我的错，要杀人，杀我，杀我，你杀我吧！哎呀，太后，哎呀，太后。 叶太公休要啼哭，你孙儿子龙告发王妹，大义灭亲，你看该如何奖赏才好？ 子龙，子龙他在哪里？爷爷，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 救救我啊！救救我啊！ 孽畜！千错万错，盼子成龙，想不到你败尽家产，气死爹娘，卖鸡求荣，成了一条大害虫。太后，如此孽子，不可嘉奖，理当治罪。 画眉，我的好孙女啊，爷爷我对不起你呀！哎呀，画眉啊！ 画眉！哎呀，画眉！哎呀，画眉，你还活着呀？哎呀！ 画眉，你丈夫叫什么名字？今在何方？ 我丈夫死了，正在京中赴考。 哦，考中了没有？ 启禀太后，一榜一甲第九名，正是奏乐郎。 好啊，宣奏乐郎冠带上殿。 奏乐郎冠带上殿。 参见母王万岁，太后千岁。平身。谢太后。众爱卿，画眉案情，昭君天下父母亲，画眉女扮成一品，女郎自愿成一品，女中豪杰看家将，无来发誓该从军。众爱卿， 万岁！ 寡人遵旨。 万岁万岁！万